गाइस ಮತ್ತೆ ನಮಸ್ಕಾರ ವೆಲ್ಕಮ್ ಬ್ಯಾಕ್ ಟು ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ ಮಸ್ತ್ ಸಮಯ ಮ್ಯಾಕ್ಸಿಮಮ್ 2 ವರ್ಷ ಕರೀಲಿ ಲಾಗ್ ಮತ್ತಂತೆ ಇಲ್ಲಿ ಲಾಗ್ ಮಾಡ್ತಿದ್ದೆ ಲಾಗ್ ಬಂದ ಓಲುಲ್ಲೆ ಪಂಡ ಬಾಂಬಿಡ್ಲೆ ಬಾಂಬಿಡ್ ನಮ್ಮ ಮಗ ಎಂಗೇಜ್ಮೆಂಟ್ ಅದೇ ಬೈಕ ಸೊ ಕರೆಕ್ಟ್ ಇವಾಗ ನಿಕ್ಲಿ ಟ್ರೈ ಎಂಗೇಜ್ಮೆಂಟ್ ದ ಹಾಲ್ ಬಾಂಬೆದ ಎಂಟ್ರೆನ್ಸ್ ಸೊ ಒಂದು ಸೆರೆಮನಿ ರಾಜೇಶ್ ಬ್ರೋ Congratulations! Congrats! Hip hooray! जिंद जान करा तेरी होके मरा जिंद जान करा తెల్లవారే వెలుగురే కలా పచ్చ పచ్చ పచ్చి మట్టి బొమ్మల అల్లి బిల్లి వెన్న పాల నురగల అచ్చ తెలుగు ఇంటి పూల కొమ్మల దేవదేవుడే పంపగా ఇలా దేవతే మా ఇంట అడుగే పెట్టెనంట బ్రహ్మ కళ్ళలో కాతులే మా అమ్మలా మా కోసం మళ్ళీ లాలి పాడేనంట
తెల్లవారే వెలుగు రేఖలా పచ్చ పచ్చ పచ్చి మట్టి బొమ్మలా సాంప్రదాయని శుద్ధ పద్మిని ప్రేమ శ్రావణి సర్వాణి సాంప్రదాయని శుద్ధ పద్మిని ప్రేమ శ్రావణి సర్వాణి ఎరచప్పుడు కదిరే మెడలో తాళవన ప్రతి నిమిషం ఆయుధునే పెంచైనా కునుకప్పుడు కుదిరే నీ కన్నులలోన కలలన్నీ కాటుకనై చదివేనా చిన్ని నవ్వు చాలే నంగ నాచి ముల్లోకాలు మింగే మూతి ముడుపు దానా ఇంద్రధనసు దాచి రెండు కళ్ళల్లోనా నిద్ర చెరిపేస్తావే అర్ధరాత్రిరైనా ఏరా కాశీ రా సోనిది ఏ గడియల్లో పుట్టావేనైనా వచ్చిందమ్మా వచ్చిందమ్మా ఏడో అడుగు వైరమ్మా నా ఊహల్లో నా ఊరేగింది నువ్వమ్మా